ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ އޭދަފުއްޓަށް ތަރައްގީގެ އިތުރު ހަރުފަތްތަކަކަށް ވާސިލުވުމަށް ފުރުސަތު ލިބިގެން ދިޔުން. އުމްރާނީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، ސިއްހީ ތައުލީމީ ގޮތުން ވެސް އޭދަފުށި އިތުރު ހަރުފަތްތަކަކަށް ކުރިއަރާގެން ދިޔުން. ޒުވާނުންނަށް ފަހި ފުރުސަތަކެއް ލިބިގެން ދިޔުން، ވަޒީފާގެ ފުރުސަތަކެއް ލިބިގެން ދިޔުން، އޭދަފުށީގެ އިޤްތިޞާދު ފުޅާވެގެން ދިޔުން، ވިޔަފާރިވެރިންނަށް ފަހި ފުރުސަތަކެއް ލިބިގެން ދިޔުން އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސިޔާސަތުތަކަށް، ތަރައްގީގެ ޕްލޭންތަކަށް ފުރިހަމައަށް މަޖިލީހުގަ ތާއީދުކޮށް އެއްބާރުލުން ދޭނެ މެމްބަރެއް އަޅުގަނޑުމެން ދާއިރާ ތަމްސީލު ކުރަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވޭ. އެހެންވީމަ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް އޮތް ހަމައެކަނި ގޮތަކީ އަޅުގަނޑުމެންގެ އެމްޕީ އަޙްމަދު ސަލީމް އަޅުގަނޑުމެން އެންމެން ތާއީދުކޮށް، އެމްޕީ ސަލީމް އިތުރު ދައުރަކަށް އިންތިހާބު ކުރުން. މިފަހަރު ސަލީމް ނޫން އެހެން ޗޮއިސެއް ނެތް. ކީޕް ސަލީމް.